안녕하세요. 요정 실시간 키나엘입니다. 다이어트 계약이 약 일주일밖에 안 남았다니. 암튼 좋아요 한 번씩만 부탁드리고 영상 시작할게요. 아, 크리마 안녕. 응? 나도 하나도 안 했는데. 그걸 지금 말이라고 하니? 그래. 나한테 부탁하고 계약날 망하렴. 이 여자친구를 어떻게 해야 할까나? 나도 몰라. 그래. 흐흐흐흐. 선생님, 그게요, 저희 방 김크림이 이러쿵 저러쿵 아까 있었던 일 설명 중 하엘 귀염이. 아니 선생님, 증거도 있다니까요? 여기요. 아니라고요. 증거가 떡하니 있는데 왜 제 말을 안 믿어주시나요? 아니, 저 빵점 맞은 적 한 번도 없어요. 100점 맞은 적이 없을 뿐이지. 그래도 90점대는 나온다고요. 맞다. 이 선생님 성적 차별 아시지? 와, 진짜 너무하시네. 뭐지? 몰카인가? 몰카라기에는 뭔가 너무 디테일하다. 그나저나 르수비 감동. 이 아니구나. 진짜 너무한 거 아니야? 어떻게 5명 전부 다 뒷담을 해? 미안한데 이럴 거면 나 당장 나갈게. 왜? 할 변명이라도 있으신가 보지? 처음에
조심했는데. 아, 송아 언니 왜 그렇게 웃어? 그래. 차라리 지금 마음껏 웃어도 나중에 복수할 거니까. 엄청 치밀하게 준비할 거니까 기대하세요. 아, 뭐야. 도대체 옆집은 뭘 하길래 이렇게 시끄러운 거야. 벽이라도 부시는 건가? 아, 진짜 시끄러워. 네, 안녕하세요, 민주님. 아, 진짜 시끄럽네. 가서 따져야지. 아, 저 옆집 사는 사람인데요. 너무 시끄러워서요. 벽을 부시는 건가 싶어서 조금만 조용히 해주시면 안 될까요? 그게 나으니까. 아니, 나 놀이터에서 놀 때마다 공주병인 사람을 봤었는데 누구랑 참 많이 닮았다 하고 생각하다가 아까 목소리 들으니까 인주 언니 같아서. 예, 비밀번호는 영어로 모기입니다. 아, 그럼 언니는 왜 주소 공개해?